기침, 가래 잡는 음식 4가지. 첫째, 기름기가 많지 않은 미역국이나 채소국 같은 따뜻한 국물은 목 점막을 촉촉하게 해주고 끈적한 가래를 조금 더 부드럽게 만드는 데 도움이 될 수 있습니다. 너무 짜거나 매운 국물은 오히려 자극이 될 수 있으니 싱겁고 담백하게 끓이는 것이 좋습니다. 둘째, 잘 익은 배는 수분과 식이섬유가 많고 도라지는 전통적으로 목과 기침에 자주 쓰여온 재료입니다. 배를 썰어 도라지와 같이 은은하게 졸여서 차처럼 따뜻하게 마시면 건조하고 칼칼한 목에 도움이 될 수 있습니다. 다만 당뇨가 있거나 당 조절이 필요한 분들은 양을 조절해야 합니다. 셋째, 무는 국이나 찌개에 넣어 끓이면 국물이 시원해지고 생강은 따뜻한 성질로 몸을 데워주는데 도움을 줄 수 있습니다. 무국이나 생강을 살짝 넣은 생선조림처럼 자극적이지 않은 요리로 자주 올리면 속을 편안하게 하면서 기침과 가래로 인한 불편함을 덜어줄 수 있습니다. 넷째, 카페인이 많은 커피 대신 따뜻한 보리차나 대추차, 생강차처럼 부담이 적은 차를 조금씩 자주 마시면 목이 말라서 기침이 더 심해지는 상황을 줄이는 데 도움이 될 수 있습니다. 꿀을 더할 때는 한두 작은 술 정도만 넣고 알레르기가 있거나 기침이 오래가는 아이들은 반드시 의료진과 상의한 뒤에 섭취하는 것이 좋습니다.